การประกวดประชันแข่งขัน มันพาให้เสียหม่องนี้ล่ะครับ ใหญ่บ่เป็น มีแต่แข่งกัน บ้านเฮาเมืองเฮาก็เป็นจั่งซี้ล่ะครับ สถิติทั้งหลาย ลูกอยู่ในครรภ์แม่นั้นลำบาก ถึงยามตกฟาก แม่ทนทุกข์ล้นทวี ก็ยัง รวมดินรวมฟ้า จะหาดังแม่ไม่มี แม่เราผู้นี้ ลูกจะมีแม่เพียงผู้เดียว ฟังนะครับ เป็นหยังผมคือบ่เป็นนักร้อง คือบ่เป็นนักแสดง เป็นศิลปิน เพราะว่าบ่ผ่านโจทย์ข้อแรกครับ พ่อแม่แซวว่าเสียงคือเป็ดเตียบ ก็เซาร้องแล้ว ใหญ่มา จักร้องม่วนบ่ม่วนบ่จักครับ แต่ว่าศิลป์ก็คือศิลป์ ศิลป์ก็คือการปรับปรุงเปลี่ยนแปลง มีคนหนึ่งร้องแล้วสิไปร้องเฮ็ดหยังให้มันผิดกับน้อง แม่นบ่ครับ